จ๊ะเอ๋ มาแล้ว ปากช่องวันนี้คนหลายหลาย เดิ่นกว้างๆ คนเต็มไปเลย โห คนหัวดีๆ เฮ้ย มันยังเหมือนเมียกู พวกเว้าไทย ไม่ให้ถ่าย ไปไหนมา ติดวงไหน มันอยู่ในท้องกูแล้วแม่เบือง เอาออกมาให้กูเดี๋ยวนี้ มาส่งสิกูจะน้อยในน้าเบือง กูบอกอยากสิ บ้านมันตามแฟนไปประกบหรอ อย่าแกล้งกัน อย่าแกล้งกัน แฟนคลับรุ่นบุกเบิก ใจเกินร้อย รุ่นบุกเบิก ทุกกลุ่ม แฟนบ่ค่อยมา คนหลายคัก บอกให้เว้าไทย บอกคือบ่พากันเว้า คือบ่พากันเว้าไทย โคราชเด้นี่ โคราชเด้นี่ แบบติ มันเกี่ยวกับมึงอีกแกขนาด เพิ่นก็หัวอยู่เด้ล่ะติ เพิ่นหัวเนี่ยเพิ่นฟังบ่รู้เรื่องติ ผู้นำ ผู้ไปนะ เป็นไรล่ะ แหม ทั้งห่วงกิน แซ่บนะ นี่แต่แนวแซ่บๆ จุ๊บหมูแม่แซ่บแซ่บแดน องุ่น กินหลายครับ นี่แหละจังสิบ่อยากนอน ครึ่งเดือน สินั่งกินแต่ผลไม้อะ กินโลดผลไม้ นี่แต่แอนอรดีเราบ่มักกินผลไม้ เย่มากเด้อ บ่กินเลย อ๋อ กินหยังคะ บ่กินจักอย่างเลยผลไม้ เป็นคนบ่กินผลไม้ เป็นน้ำมันกินบ่คะ แต่เราคือผิวดีเนี่ย เนาะ แต่เราบ่กินผลไม้ ที่จริงกินผลไม้เด้มันดีต่อร่างกายนะ แม่น ผิวว่าซั่น งามขาวนวลว่าซั่น มันเฮาผู้กินหลายๆ เด้แม่ อ้วนจ้า บ่ผิวนี่แม่ ผิวคล้ำ กระดำกระด้าง เป็นกระดำกระด้าง ขนาดอันลงอันผิวไปแล้วยังกระดำกระด้าง ครับ มื้ออื่นหัวหน้าก็สิไปถ่ายรายการอีกพี่น้อง ตัดวงมันจะแม่นเป็นจังซี่เนาะ เออ ผู้เตี้ยเตี้ยแต่ว่าแห่งอันนั้นแหม เตี้ยอยู่แต่ว่าแห่งว่าสง่าเนาะ มันเย็นมันเป็นอีหลี มันนั่งมืออาชีพแล้ว เสียงกรี๊ด เสียงกรี๊ด มืออาชีพแล้ว มืออาชีพเราก็มีความเป็นใจ